자연주의 피부과학이 쌓은 재단에 사냥료를 가득 담은 황금잔을 바치다. 레즈베라 멀티 화이트 크림, 사냥료 골드. 단 1%의 헛된 성분 없이 배포하면서 여자의 운명을 바꾸는 마법이 시작된다. 자연주의 피부과학이 쌓은 재단에 사냥료를 황금잔에 가득 담당한다. 자체 발광하듯 눈부시게 빛나는 피부. 뷰티렛, 레즈베라, 에버라스팅 제너레이션. 한류의 파도를 타고 세계의 벽을 넘다. 세계가 인정한 품질과 기능성, 멈추지 않는 도전, 그리고 창사. 레즈베라의 피부과학이 찾아낸 또 다른.